ধলাইতে যথাযোগ্য মর্যাদায় পালিত হলো হিন্দি ভাষা দিবস। এই উপলক্ষে আজ এক মনোরঞ্জন সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়। প্রতি বছরের মতো এবছরও ধলাইয়ে হিন্দি ভাষা দিবস উদযাপন করা হয়েছে। এদিন সকাল 9টায় প্রদীপ প্রজ্বলনের মাধ্যমে অনুষ্ঠানের শুভ সূচনা করা হয়। বিভিন্ন সাংস্কৃতিক অনুষ্ঠানের মধ্যে দিয়ে পালিত হয় এদিনের অনুষ্ঠানের সাংস্কৃতিক পূর্বে কবিতা, আবৃত্তি, সঙ্গীত, নৃত্য ও নাট্য পরিবেশনা অনুষ্ঠিত হয়। স্থানীয় শিল্পীদের প্রাণবন্ত পরিবেশনা মুগ্ধ করে তোলে এদিনের অনুষ্ঠানের বিশেষ অতিথি হিসেবে উপস্থিত ছিলেন লক্ষ্মীপুরের প্রাক্তন বিধায়ক রাজদীপ গোয়াল এবং স্থানীয় গণমান্যদের মধ্যে উপস্থিত ছিলেন রবীন্দ্র পাল, রামকুমার কৈরি, সানি ভট্টাচার্য, নির্মল কৈরি সহ আরো অন্যান্যরা। बीस की उम्र पर कदम रख चुकी, पर उसके राहों में फर्क है, उसके किस्मतों में फर्क है, पर उसके राहों में फर्क है, उसके किस्मतों में फर्क है। समिति धुलाई आज से 30 साल पहले इसका शुभारंभ हुआ था और आज तक ये हिंदी दिवस समारोह धुलाई में मनाया जा रहा है। इस बार हम लोग धुलाई स्टेट बैंक के पीछे दासी भवन में इस समारोह को पालन कर रहे हैं और इस समारोह में इस बार विशेषता ये थी कि युवा कवि सम्मेलन हुआ और दूर से आए हुए अतिथिगण आए थे, जिसमें इस बार का मुख्य अतिथि राजदीप गोवाल जी थे, जो कि पहिलापुर के निवासी हैं और वो 2 बार लखीमपुर के वो विधायक रह चुके हैं। वो इस बार समारोह के मुख्य अतिथि